우리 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 감사합니다! 어우, 분위기가 뜨거운데요. 맞나요? 여기 맥주 진짜 맛있어요. 제가 이 동네에 살거든요. 근데 여기 오니까 제일 마음이 편하네요. 가까우니까. 그리고 맥주가 맛있고, 사운드도 좋고 이렇게 아름다운 여러분이, 이것도 약간 그런가? 어쨌든 여러분과 함께해서. 우리 또 오늘 밤을 위하여 한번 할까요? 이 무더운 오늘 밤을 위하여! 위하여! 죄송합니다. 고맙습니다. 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 할 수 있는 게 없을 때 나도 모르게 흥얼거리던 그 멜로디는 도대체 아무리 기억을 전부 브라우징 해봐도 생각나는 건 그날 그 풍경뿐 누구의 노래였는지는 도저히 찾을 수가 없었지 어디선 같은 멜로디 어디선가 들린 리듬에 맞춰 입나팔 불어보네 여러분은 덩실덩실 그러고 보니 세상에 많은 노래가 너무 비슷해 저 동네 나라는 좀 다를까 소들이 내 앞뒤에서 이번엔 조금 다른 냄새가 이 마을 저 마을 열심히 돌아다니다 찾아보면 조금 뭔가 달라질 거야 나 새로운 노래를 찾아 헤매 다니던 그 곳엔 어디선가 본 적 있는 어디선가 만났던 그 미소에 이 노래 불러보네 어디선가 들리는 리듬에 맞춰 어디선가 들린 리듬에 맞춰 입나팔 불어보네 고맙게 한글자막 by 한효정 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 한글자막 by 한효정